在2004年 ，Benz 推出了第一部 CLS， 它有什么特别？当时它是主打舒服高性能，它用了 E-Class 的底盘，四门四座是卖点。当时呢是令到很多车迷重新定位四门四座的 Coupe 跑房车。好啦，咁去到2010年嘅時候咧，喺巴黎車展咧就出咗第二代嘅 CLS。咁佢有咩特別呢？佢個設計係更具侵略性嘅，型咗好多咯。好啦，同年北京車展亦都出咗 Shooting Big， 亦都係打破咗市場一部咁大型嘅房跑車，做咗一部五門旅行版。咁喺2011年，佢仲出埋高性能嘅63 AMG 添。今日我嚟到巴塞隆納，就係為大家試我身後邊呢部第三代嘅CLS 450啦，想知道性能系点？我而家就试俾大家睇，出发。首先我就跑了一段 highway， 俾我感觉很爽快，完全好似揸紧一部3000V6 车的感觉。因为原来佢只系得3000cc， 仲要系直六 N 字，367匹马力，有500牛顿米的扭力。头先我问了工程师嘅，其实个巧妙之处咧，同嘅之前试嗰架 S Class 系一样嘅，就系嗰个48W 电，佢嘅电力输出帮佢谷大咗个力量，俾咗嗰个輕飛輪。咁個輕飛輪咧，就係喺個 N 字同個波箱之間，介乎佢哋想出力與未出力之間咧，佢就會出嚟介入幫一幫手，幫咗22匹馬力，同埋呢一個250牛頓米嘅扭力。嗱，你聽下個扭力係幫咗一半咁多噶，所以佢嘅起步突發性加速，絕對唔係講玩笑啊！呢架車舒唔舒服？唔使點多講啦。S 好多嘅豪華設備擺曬過嚟，咁有啲咩輕輕同大家講講啦。12.3寸 mon 啊，玻璃嗰度有個液晶 display 喺度，俾你可以睇到曬所有資料啊。好靚嘅燈光系統啊，新嘅 trim 啊，張凳真係唔錯。頭先丙彎嗰時候咧，左邊又頂下你啊，右邊又頂下你啊。大家見到又是白色的 CLS， 但是呢部完全不同，它更加凶猛，更加凶惡。你看下它的揸完腮，嚟自 AMG 的頭產造型，成條大白鯊咁樣樣，它就是 CLS 53 AMG 啦，20寸的 AMG 鈴啦，嗱碳纖鏡啦，屁股都不同的，有條原裝尾翼，四出死氣喉。大家可能都跟我有一個同一嘅問題，兩部車都是3000cc 直六引擎，點解？在53 AMG 身上會多了咁多馬力呢？又是工程師告訴我的，不是斷估的。這一部是真正的 Trim Turbo， CLS 450的 Trim Turbo 呢，就是透過兩邊的死氣入去個 Turbo 裏面，它是這樣運作的 Trim Turbo。 而這一部呢是真正有兩個的 Trim Turbo， 一個就是一個加大了的 Turbo 本身，另外就是一個再加大了的電子增壓的 Turbo，所以它的出力是會更加慢的，當然它的 compressor 的體積也都會比之前那部更加大。至於馬力方面呢，435匹，520牛頓米的扭力，0-100 4.5秒，你們說快不快？這麼大部車揸 highway 一點都不漏爆。這部車的特別之處，你坐下去很明顯看到胎環全部是賽車胎環的設定，9速 AMD TCT 波箱，有 Sport Plus 和這個 Manual 的時候，它的轉波反應更加快，更加棒咯。哇，這個車真的不講得少，真的正很多。除了高速公路要爬頭就爬頭之外，剛才玩山路那一下才刺激，隻隻彎咬住入 Over Speed 差不多20公里左右，咬到11，為什麼？四驅真的不講得少。首先飛完一輪 highway 啦，咁坐喺後面嗰位朋友咧就話俾我聽，好暈車浪嘅感覺咁神奇喎。
又喺山路度片過啊。咁其實咧，佢套避震就功不可沒啦。喺山嘅時候咧，我都有教咗 spot 嘅，即係等佢個傾側方面咧就會可以抗衡得好少少啦，唔使揈到佢後面傻佬咁啦。而家我行 highway 咧就用咗 comfort mode 嘅，咁個舒適程度同埋所有嘅 setting 咧，好似揸緊普通豪華房車咁咯，好寧靜。在我手上呢架53快，當然是快啦。但我前面嗰個 GTR 唔係仲快，但係又如何啊？咁塞車，車咁多，都係要俾我擔住。